160년 전 자유와 평화를 지키기 위해 낯선 땅을 찾아와 주었던 나의 친구여. 당신이 보여주었던 용기와 희생을 우리는 아직도 기억하고 있습니다. 갑작스런 전쟁은 모든 것을 혼란에 빠뜨렸고 우리는 위태로운 조국의 미래를 지키기 위해 생명을 담보로 싸워야 했습니다. 그때 힘들고 지친 우리에게 당신이 내밀어 주었던 손길. 친구라는 이름으로 찾아와 준 당신의 모습은 아직도 생생합니다. 작고 힘없는 나라가 평화 위협을 받고 있다는 사실만으로 당신은 사랑하는 가족을 두 번 다시 볼 수 없을지 모를 위험한 곳으로 달려와 주었습니다. 지구상 어디 있는지조차 몰랐던 낯선 나라, 참기 힘든 기운, 전쟁의 공포와 맞서 싸우며 당신이 그토록 지키고 싶어했던 이름 자유, 그리고 대한민국. 우리가 함께했던 시간을 기억하십니까? 말은 통하지 않았지만 마음은 하나였던 우리는 혹독한 추위와 부상의 고통을 참아가며 밤낮 없이 싸워야 했으며 죄 없이 희생당한 동료의 죽음 앞에서 뜨거운 눈물을 함께 흘려야 했습니다. 60년 전 당신이 보여주었던 용기와 희생을 밑거름 삼아 우리는 새로운 희망의 꽃을 피울 수 있었습니다. 전쟁으로 모든 것을 잃은 암흑의 땅. 회복하는 데 100년이 넘게 걸릴 거라 예상했던 세계에서 가장 가난한 나라에서 우리는 쉬지 않고 일했습니다. 우리가 흘린 땀방울은 전쟁의 폐허 위에 기적의 역사를 쓰기 시작했고 60년이 지난 지금 세계 10위권의 경제력과 세계 주요 20개국의 의장국이라는 국제적인 위상을 지닌 UN의 자랑스런 회원국으로 성장하였습니다. 우리는 지금 더 큰 대한민국을 향해 가고 있습니다. 그리고 세계 원조를 받던 나라에서 원조를 주는 최초의 국가가 되어 소외된 곳을 찾아가 봉사하는 세계인의 친구가 되고 있습니다. 우리는 영원히 기억할 것입니다. 대가를 바라지 않았던 당신의 희생과 친구라는 이름으로 손 내밀어 주었던 당신의 따뜻한 마음. 고마운 친구여, 알고 계십니까? 당신은 대한민국의 영원한 영웅입니다.